야, 지금 소방차 오는 수밖에 없어요. 진짜 어떻게 해야 되냐 이거? 불 꺼지지 않아. 여기만 해도 끄셔야 될 것 같아요, 여기. 물 들어보세요, 물 들어보세요, 지금. 예, 없어요. 사람 없어요. 네, 이 주택에 벽난로 설치하신 분들 정말 반성해야 됩니다. 최소한 철판 뒤에는 내와 벽돌로 막아주고 불이 나더라 가열이 되더라도 철판이 뒤로 불길이 번지지 않도록 벽을 좀 싸줘야 되는데 이런 조치가 하나도 안 돼 있고 열받은 철판 뒤에는 유리섬유 한겹돼 있고 그 뒤에가 바로 나무입니다. 네, 우리나라는 보일러가 바닥에 난방을 하고 있기 때문에 실내 공기가 데워지는 데 시간이 좀 걸립니다. 그래서 벽난로를 이용해서 공기를 빠르게 데울 수 있어서 특히 이제 천장이 높거나 할 때는 이제 벽난로를 많이 사용하시게 되는 거예요. 저기 아직도 불길이 안 잡혀. 그리고 난로를 피우실 때는 절대 집을 비우지 마시고 항상 살펴보시고 또 벽난로가 설치가 돼 있다고 하시면 우리 집 벽난로 뒤에는 안전한지 내와 벽돌로 마감이 돼 있는지 난로가 가열이 됐을 때 주변 화재 번질 위험이 있는 곳은 없는지 그리고 소화기를 반드시 준비를 해 두십시오. 불이 났을 때 초기 진압은 굉장히 중요합니다. 이게 내부로 번졌을 때 소방차가 와서야 간신히 불을 끌 수가 있는 그런 대형 화재로 번질 수도 있습니다. 특히나 목조주택은 조심하셔야 되고요. 이번 경우에 불행 중 다행으로 화재보험을 들어놓고 있어서 전액 보상을 받았는데 벽난로가 있다고 하면 만약의 사태를 대비해서 화재보험을 들어주시는 것을 추천드립니다. 네, 오늘 영상은 이것으로 마치겠습니다.